목 부위, 목젖이나 뭐 혀뿌리에서 막히시는 분들 그런 경우는 거의 효과가 없다고 봐야죠. 맑은 서울비누과 원장 장동엽입니다. 안녕하세요. 있죠. 코에다 넣어서 약간 벌려줘서 이제 코골이나 코막힘을 개선해주는 그런 걸 한번 사봤어요. 사봤는데 딱 여기만 막혀 있는 분들이 계세요. 그런 분들은 효과를 볼 수는 있는데, 근데 이제 그걸 빼면은 원래대로 돌아오잖아요. 네, 그러니까 그걸 계속 끼고 계셔야 되는데 그걸 계속 끼고 계신 것도 사실 쉬운 일은 아니고요. 영구적인 효과가 없고 또 더 깊숙이 코 내부에서 막히시는 분들이나 또는 이제 코골이가 목젖이나 혀뿌리 쪽에서 막히시는 분들은 사실 여기를 아무리 열벌어봤자 소용이 없잖아요. 그런 경우는 거의 효과가 없죠. 그리고 이제 코가 막혀서 자꾸 입으로 숨 쉬니까 코골이가 이제 일시적으로 있는 분들 계시거든요. 이제 그런 분들한테는 뭐 부분적으로 효과를 볼 수도 있습니다. 또 가벼운 경우. 근데 제법 심하거나 목 부위, 목젖이나 뭐 혀뿌리에서 막히시는 분들 그런 경우는 거의 효과가 없다고 봐야죠. 푸딩에다가 이렇게 테이핑처럼 이렇게 테이프 붙이는 여기 이렇게 벌려주는 거요. 네. 그것도 뭐 어떤 거예요? 같은 원리고? 비슷한 원리죠. 그러니까 지금 코로 이렇게 지금 숨 쉬어보시면은 이렇게 숨 쉴 때랑 여기 이렇게 벌려주면 훨씬 편해요. 저항이 훨씬 적어지거든요. 이렇게 벌려주시면 그런 효과인데, 이렇게 벌려주면은 여기 안에 넓어지니까 당연히 편해지죠. 근데 마찬가지로 더 깊숙한 곳이나 또는 목구멍 쪽에서 막히시는 분들은 거의 효과가 없죠. 그리고 이제 뭐 계속 벌려주고 이러면은 피부 트러블도 생길 수가 있고, 또 예민하신 분들도 계세요, 피부가. 그러면은 그것 때문에 문제가 될 수가 있고요. 지금 그런 것도 있던데 이불에 막아버리는 것도 있던데 입 벌리고 이렇게 예, 그렇죠. 이제 입을 벌리면 이렇게 누워서 입을 벌리시면 턱이 뒤로 밀리잖아요. 그러면 코골이가 더 심해지세요. 입을 좀 닫은 상태에서 주무시면 혀가 좀 앞쪽으로 나오고 하면서 코골이나 무호흡이 조금 완화가 되는 효과는 있어요. 그래서 이렇게 칭칭 동여매거나 이렇게 딱 닫게 하는 기구가 있는데, 그것도 마찬가지로 이제 가벼운 상태에서는 효과를 보실 수 있어요. 네, 근데 좀 제법 심하다. 정말 이제 우리가 문제 삼는 거는 코골이 무호흡이 오래되면 뭐 심혈관계, 뇌혈관계, 합병증을 일으킬 만한 어떤 심한 수준에서는 그게 효과가 그렇게 뚜렷하지 않다고 봅니다. 그것도 있잖아요. 코골이를 방지해주는 베개. 예, 있죠. 이제 그것도 마찬가지로 이제 가볍거나 또 그런 경우는 많이 봅니다. 반드시 누우셨을 때 코골이 무호흡이 심하다가 옆으로 누우시면은 많이 좋아지는 분들이 계세요. 그런 경우에는 주무시는 자세나 목의 위치 또 머리의 위치에 따라서 많이 편해지시는 분들도 계시거든요. 그런 분들한테는 도움이 될 수 있고 그 효과를 부정하진 않는데, 이제 마찬가지로 좀 심한 중등도 이상 심한 분들한테는 좀 효과가 제한적이죠. 그것만으로 코골이 무호흡이 다 해결될 수는 없습니다. 하지만 뭐 사용해 보시고 뭐 이제 코골이 무호흡이 상당 부분 개선됐다 하면은 계속 사용해 보시는 것도 나쁘지 않다고 봅니다. 네, 그리고 뭐 배우자분이나 가족분들이 코 심하게 앓고 무호흡이 너무 심해 하는 경우는 사실 지금 말씀하셨던 뭐 밴드나 코 안에 이렇게 넣어서 이렇게 벌려주는 장비나 또는 입을 이렇게 막아주는 밴드, 이런 거는 사실 효과를 충분히 보기가 어렵습니다. 그런 경우는 그래도 수고로우시겠지만 병원에 오셔서 한번 상담 받으시고 필요하시면 검사를 진행을 해보시는 게 좋겠습니다. 코골이와 무호흡이 있는 분들은 뭐 고민도 많으시고 해서 또 시중에 알아보시다가 시중에서 접할 수 있는 뭐 코밴드나 또 코에 넣는 어떤 보조기구나 또는 입을 닫아주는 장비 또는 베개, 수면 베개 등을 이제 사용을 해보실 수 있는데, 사실 가벼운 경우에는 효과를 보실 수가 있고요. 또 맞는 경우에는 효과를 충분히 보실 수도 있습니다. 그런 경우에는 당연히 사용을 해보시면 좋을 것 같고요. 하지만 제법 심하거나 또는 그 보조기구들로 해결이 되지 않는 경우도 상당히 많습니다. 그런 경우에는 병원에 오셔서 한번 정밀하게 진찰과 검사를 받아보시고 적합한 치료 방법을 찾아보시는 게 좋겠습니다.